కత్తెరని ఎన్నిసార్లు సానపట్టినా వాటికి తుప్పు అనేది పట్టేసి మనకి కటింగ్ అనేది సరిగా రాదు. ఎందుకు అంటే మనం ఎక్కువగా యూజ్ చేస్తూ ఉండటం అదొక కారణం. లేదంటే ఎట్లా పడితే అట్లా వదిలేసినా కూడా అది తుప్పు పట్టిపోతూ ఉంటుంది. పద్దాక మనం ఈ సాన పట్టించడం అనేది మనకి కుదరదు కదా. అలా బయటకు వెళ్ళి మనం సాన పట్టించడం కుదరినప్పుడు ఇటువంటి ఒక సానరాయి పెట్టుకుంటే సరిపోద్దండి. మనమే మన కత్తెరకి చక్కగా సాన పెట్టుకోవచ్చు. ఆ సాన కూడా ఎట్లా పడితే అట్లా పెట్టుకోకూడదండి. ఈ కత్తెరకు ఉన్న పాయింట్స్ని బట్టి పెట్టాలి. అలా పెడితేనే ఈ పదన అనేది చక్కగా వస్తుంది. అలాగే ఉన్న పాయింట్స్ అనేవి చెడకుండా ఉంటాయి. అంతేగాని వాటిని రివర్స్లో పెట్టామంటే మనకి సాన అనేది ఒక్కో చోట ఒక్కొక్కలా రావాలి. అది ఎలా పెట్టాలో నేను ఇప్పుడు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఈ సానరాయి అనేది 50 రూపీస్ ఉంటుందండి. ఇది పచారీ షాప్స్లో ఉంటుంది. గోల్డ్ వర్క్ చేసే వాళ్ళ దగ్గర కూడా ఉంటుందన్నమాట. అంటే మా దగ్గర ఉంటుంది. దీన్ని పెట్టే మేము బయటికి వెళ్ళకుండా సానది పట్టేస్తూ ఉంటాం అనమాట. ఇంట్లోనే సాన పట్టడానికి చాలా మార్గాలు ఉన్నాయి. కానీ అన్నిట్లో కన్నా ది బెస్ట్ అంటే ఇదే అని చెప్పచ్చండి. ఇదిగోండి ఇప్పుడు ఎట్లా పెడుతున్నాం. ఈ సాన కూడా ఒక వేలో పెట్టాలండి. ఇట్లా చూసారు కదా ఎట్లా వస్తుంది మూమెంట్ అనేది ఇట్లా రావాలి. అంతేగాని జిగ్జాగ్ లాగా రాకూడదు. అంటే వెనక్కి ముందుకి కాకుండా ఆ పాయింట్ అనేది కత్తెర పాయింట్ అనేది ఎటువైపు ఉందో చూడండి. ఈ సానని ఇలాగా రావాలి. అప్పుడు మనకి ఆ ప్లేస్ అనేది పదునవుతుంది. ఈ కత్తెర కూడా ఒక సైడు ఇటువైపుకేమో ఇట్లా చేయాలి. ఇదిగోండి ఇట్లా ఇటు తిప్పి మళ్ళీ ఇటు సైడ్కి వచ్చేసి ఇట్లా చేయాలి. అంటే దానికి ఉన్న పాయింట్స్ అనేది ఎటున్నాయో చూసుకొని అట్లా మనం సాన పట్టాలి. అంతేగాని ఎట్లా పడితే అట్లా చేసామంటే సాన పోతుందండి. అందుకని చాలా జాగ్రత్తగా చూసుకుంటూ వాటి పాయింట్స్ అనేవి చక్కగా చెడిపోకుండా ఇలా సాన పట్టండి. మీకు చాలా చక్కగా వస్తుంది. ఈ కత్తెర 2 సైడ్స్ ఉంటాయి కదా, ఆ 2 సైడ్స్ కూడా పాయింట్స్ అనేవి చూసుకుంటూ దీన్ని ఈ విధంగా సాన పట్టండి. అంతకుముందు ఉన్న పాయింట్స్ అనేవి మీకు ఈజీగా అర్థమవుతుంది కాబట్టి దాని మీదే ఇలా మీరు బాగా రబ్ చేస్తూ చేయండి. 1కి 10 సార్లు చేస్తూ ఉంటే మీకు సాన అనేది చక్కగా వస్తుంది. ఇలా ఏమైనా తుప్పులున్నా మీరు ఇలా గట్టిగా ప్రెస్ చేసిన చూసారు కదా ఎట్లా వచ్చేస్తుందో అలా చక్కగా నీట్గా వచ్చేస్తుంది. ఈ సాన కూడా మీకు చాలా చక్కగా వస్తుందండి. మీకు రెగ్యులర్గా బయటికి వెళ్ళి సాన పట్టించుకోవాల్సిన అవసరం ఉండదు. ఈ సానరాయి మీ దగ్గర కనుక ఉంటే ఈ కత్తెర పాయింట్స్ని మాత్రం చూసారు కదా ఎలా వచ్చిందో. ఇది కూడా మీకు దగ్గరగా చూపిస్తున్నాను చూడండి. ఇట్లా రావాలి. ఇట్లా వస్తే కనుక మీకు చూసారు కదా అది కూడా రంపం పొట్టులా వచ్చేస్తుంది. అలా మీకు కావాల్సినంత పొద్దున వరకు ఈ విధంగా చేసుకోండి. మీరు కత్తెర సాన పట్టుకోవడంలో ది బెస్ట్ ఇదేనండి. దీనికి మించింది ఇంకేం లేదు. వాళ్ళు కూడా సాన పట్టే వాళ్ళు కూడా ఇటువంటి స్టోన్తోనే సాన పడతారు. మీరు గమనించారో లేదో సేమ్ అదే స్టోన్ అండి ఇది. ఇట్లా చక్కగా ఎప్పుడు కావాలంటే అప్పుడు సాన పట్టుకోవచ్చు. ఇటువంటి స్టోన్ని మీ దగ్గర పెట్టుకుంటే. వీడియో కనుక మీకు నచ్చినట్టయితే ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్. అలాగే నాది ఇంకొక ఛానల్ కూడా ఉంది కదండి. నేను ఆ ఛానల్ని ఎప్పుడు ఈ ఛానల్లో పోస్ట్ చేస్తూ ఉంటాను. వంటల ఛానల్ పేరు లక్ష్మీ మీనాక్షి వంటలు. ఆ ఛానల్ కూడా చూసి సబ్స్క్రైబ్ చేసుకోండి. అందులో చాలా మంచి వంటలు అనేది పోస్ట్ చేస్తున్నాను. ఇంకా ముందు కూడా ఇంకా మంచి రెసిపీస్ అన్నీ కూడా చాలా మంచి పోస్ట్ చేస్తాను. అర్థమైంది కదా ఫ్రెండ్స్. ఈ విధంగా మీరు సాన దగ్గర పెట్టుకొని మీరు కత్తెరని చక్కగా పదును పెట్టుకోవచ్చు.